4번 타자 센터필더 김지찬.
맞은편에 계시는 분들은 파울볼 조심하세요. 방향이 잘못됐어요. 방향으로 할 수 있습니다. 여러분들 목소리 조금만 더. 여러분들 화이팅! 자, 방향으로 감사합니다. 저쪽으로 저가 힘 보여주십니다. 강민아 한번 넘겨버려. 강민아 할수 있다 믿으면 마음을 모아서 다시 한번 강민아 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 박수 박수. 가자 강민아. 자, 할 수 있습니다. 다시 한번 강민아면 파이팅! 강민아! 우리 목소리가 매학자 돌아올 수 있게